วินาทีน้องธิดาลาวก้มกราบลงขอพรปีใหม่ และขออโหสิกรรมในวันที่หดสรงน้ำให้กับพ่อเฒ่าแม่เฒ่าทางบ้านเกิด สบายดี FC แฟนคลับทุกๆ ท่านกันแล้วกัน มาพบมาพ้อกันคลิปนี้ ช่วงค่อยค่ำยามแลง ตะเว็นได้ตกดินไปเป็นที่เรียบร้อย แต่ว่าความร้อนมันยังเต็มอยู่ท่านผู้ชม ได้เปิดพัดลมใส่ แต่ว่าพัดลมก็บ่มีไอเย็นดอก มีแต่ความร้อน แต่ว่ากำลังสั่งพัดลมไอน้ำจาก Lazada เนาะ สั่งข้ามประเทศ มาเบิ่งว่ามันจะได้หรือบ่ มันจะตรงปกหรือบ่ นี่บ่แม่นครั้งแรกที่ลองสั่งเบิ่งเนาะ สั่งผ่านขนส่งเขาเจ้า แต่ว่าทุกครั้งก็ถือว่าได้สินค้าที่ตรงปก แต่ว่าครั้งนี้นี่สั่งสินค้าที่มันใหญ่ มาลองเบิ่งครั้งแรก แต่ยังโชคดีที่จ่ายปลายทางก็อุ่นใจแน่จักหน่อยหนึ่งเนาะท่านผู้ชม พบพ้อกันคลิปนี้ ความจริงแล้วเหตุการณ์นี้มันเกิดขึ้นตั้งแต่มื้อเช้าพุ้นแหละ แต่ว่าบ่มีเวลาทำคลิปเฮ็ดข่าวเนาะ ทุกคนก็คงจะฮู้ดีว่ามื้อวานนี้เจบ่าวลาวไปไส มื้อนี้ก็คือกัน อีกบ่กี่เท่าใดชั่วโมงนี่ก็สิออกคือกันเด้ทุกคน มีงานอีกแล้ว บางช่วงก็บ่ได้ไป บางช่วงก็ออก ได้ออกดุดุ คันได้ออกไปแล้วออกตลอดเด้ทุกคนเลยเนาะ คลิปนี้เป็นคลิปที่น่าจะเป็นครั้งแรกในชีวิตของน้องธิดาลาว ได้ เขาเอิ้นว่าหยังเกาะ หดน้ำดำหัว คำเปรียบเปรยของคำโบราณ เว้าง่ายๆ ก็คือสรงน้ำให้ผู้หลักผู้ใหญ่ในปีใหม่ฟ้าใหม่ท่านผู้ชม ในตลอดระยะ 1 ปี บางครั้งเฮาเป็นเด็กน้อย เฮาอาจจะได้ล่วงเกินคำเว้าวาจา หรือว่าการประพฤติโต การปฏิบัติ การกระทำ อาจจะบ่ถูกบ่ต้อง เฮ็ดให้เขาเจ้าขัดข้องหมองใจ ก็ได้มารดน้ำดำหัวขอพรและขออโหสิกรรม เพื่อบ่ให้เป็นบาปเป็นกรรม ประเพณีนี้ถูกหล่อหลอมมาให้คนลาวและไทยทั้งสองฟากฝั่งของปฏิบัติกันมาช้านาน น้องธิดาลาวในวัย 12 ปี ได้พาน้องๆ สามสี่คนเนาะ คุกเข่าลงต่อหน้าพ่อเฒ่าแม่เฒ่า แล้วก็ต่อหน้าพ่อแม่บังเกิดเกล้า โดยมีพ่อครูศรีวิไลเป็นผู้บอกผู้สอน ควรจะเฮ็ดแนวใด ควรจะว่าแนวใด ธิดาลาวก็เป็นครั้งแรกก็จะเขินๆ จะอายๆ แน่ ทั้งเว้าทั้งยิ้มทั้งหัวไป แต่ว่าแฝงไปด้วยความจริงใจท่านผู้ชม หลังจากนั้นน้องธิดาลาวกล่าวสำเร็จเสร็จสิ้นแล้วก็หดสรงน้ำให้กับพ่อเฒ่าแม่เฒ่า แล้วก็กับพ่อครูแม่เพิ่ง หลังจากนั้นพ่อครูแม่เพิ่งก็ได้หดสรงน้ำให้ลูกให้เต้าเช่นเดียวกัน นี่เป็นคือพ่อครูแม่เพิ่งนี่บ่เว้าหลาย บ่เว้ายาว บ่ใช้ทฤษฎีสอนลูกเต้า แต่ว่าใช้ความเป็นจริง จับมือลูกเต้าเฮ็ด พาลูกเต้าเฮ็ด พาลูกเต้ากระทำ การที่พาเขาเจ้าลงมือเฮ็ด เขาเจ้าจะจื่อและก็จดจำเอาไว้เนาะ มันดีกว่าที่ชี้มือแล้วก็เฮ็ดอันนั้นแหม เฮ็ดอันนี้แหม เขาจะบ่จื่อ เขาจะบ่เป็น การที่เฮ็ดแบบนี้นี่ คือเส้นทางที่ถูกต้อง สอนเด็กน้อย ต้องสอนคือพ่อครูแม่เพิ่ง รายละเอียดให้ทุกคนไปชมวินาทีน้องธิดาลาว กราบขอพรขออโหสิกรรมกับพ่อเฒ่าแม่เฒ่า ไปชมพร้อมๆ กันเลย พ่อแม่ พ่อแม่ ถ้าลูกหลาน ถ้าลูกหลานเฮ็ดหยังบ่ดี เฮ็ดหยังบ่ดี บ่ดี เว้าบ่ดี เว้าบ่ดี ก็ให้อโหสิกรรมให้หลานเด้อ ให้หลานเด้อ กายพ่อเฒ่าก็แม่เฒ่า กายพ่อเฒ่าก็แม่เฒ่า อวยพรให้หลาน อวยพรให้หลาน เบิดล่ะ บอกเป็นแน่นอน หนูอวยพรเลยแล้วอ่ะ เออ เอา แล้วขอให้พ่อเฒ่าก็แม่เฒ่า ขอให้พ่อเฒ่าก็แม่เฒ่า อีพ่ออีแม่ อีพ่ออีแม่ สุขภาพร่างกายแข็งแรง สุขภาพร่างกายแข็งแรง อยู่นำลูกนำหลาน อยู่นำลูกนำหลาน ไปดนๆ ไปดนๆ ถ้าเบิ่งหลานเฒ่าเด้อ ถ้าเบิ่งหลานเฒ่าเด้อ เอา นี่ละ เอาตักน้ำหอมมาเลยลูกเอ้ย ตักน้ำหอมคือ บ่ต้องเอาเยอะลูก บ่ต้องเยอะ บ่ต้องเยอะ เออ ขอบุญขอคุณนำพ่อเฒ่าได้บาดนี้ จับต่อกัน จับต่อกัน พี่เจจับแขนเลย ได้ส่งทุกคนลูก ส่งทุกคน ขอบุญขอคุณนำพ่อเฒ่า หลานมาหดมาสรงให้พวกหลานอยู่ดีมีแฮงเด้อ ยาวเลยพี่จ๋า เอาเพิ่น เอาเพิ่นเอาตัว เออ นั่น นี่ ไปเรื่อย ให้หน้าที่การงานเป็นแรงกระเบงกับอันนี้แต่ผู้ฮักผู้แพง เอาหดมา มาส่งพ่อเฒ่าแม่เฒ่าก็ได้ ให้ขึ้นสูงอายุให้หมั้นขวัญยืน อ้าว 100 ปีเลย อ้าว เออ ทุกคนทุกคนมาอยู่ดีมีแฮงเด้อ ให้โชคให้หมานร่ำรวยปีใหม่เด้อนางเด้อ เอา ก็ไม่เป็นผู้เฒ่านำเขาแล้ว เอา แฮงหอดขึ้นสูง แฮงอายุหมั้นขวัญยืน อ้าว ต่อไปเรื่อยๆ ลูก ต่อไป อ้าว พี่วา พี่วายกขันน้ำ พี่วายกขันน้ำตามไปลูก หนูมายกขันน้ำไป อุ้มเด้อ อุ้มเด้อ เออ อุ้มไป หนูเดินไปฝั่งนี้ หนูเดินฝั่งนี้ เออ เนี่ย อ้าว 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 นี่ อ้าว เออ อย่าฟ้าวลูกไปเด้ สิได้หดน้ำให้ลูกให้หลานอยู่ อ้าว บัดทีนี้ก็สิสรงน้ำ สรงให้ ถือว่ามื้อนี้เป็นมื้อที่ พ่อมาแล้ว มา มา มานั่งลูก มา ไปละ เอานั่งลง นั่งลง เออ พ่อจะพ่อ มื้อนี้เป็นมื้อที่เป็นมงคล เป็นมื้อสันวันดี ให้น้ำหอม ขอให้มีแต่ความสุขความเจริญ ไปทางไหนมาทางไหนแคล้วคลาดจากข้าศึกศัตรู เป็นที่ฮักของมนุษย์และเทวดา ทุกคนเด้อ ทุกคนเด้อ ไปไสมาไสก็ให้โชคให้หมาน ให้มีแต่ร่ำแต่รวย เอา บัดนี้น้ำคุนี่เด้อบ่าเฮ้ย เอาเลย เอา มีแต่ความอยู่คุ้มกินเย็นบ่านี่ เอา ไปบาดที่นี่ นี่ก็ถือว่าเป็นครั้งแรก แต่ว่าเฮ็ดได้ดี เป็นคนที่กตัญญู FC แฟนคลับเห็นแล้วก็พากันแสดงความคิดความเห็น ย่องยอสรรเสริญน้องธิดาลาวในวัยส่ำนี้ แต่ว่าเฮ็ดได้ดีขนาดนี้ นี่คือจุดเริ่มต้น และข้อยเชื่อว่าปีต่อๆ ไปน้องธิดาลาวบ่จำเป็นต้องให้พ่อผู้แม่เพิ่งพาเฮ็ดพาทำ น้องก็คงจะจดจำเหตุการณ์ปีนี้ได้ และน้องก็คงจะข้ามไปข้ามมาระหว่างสองฟากฝั่งแม่น้ำโขง คงจะปีหน้านี้น้องจะเป็นผู้พาอ้ายมังกร และพาหมู่เพื่อนทั้งบ้านศรีวิไลทั้งฝั่งไทยกราบพ่อผู้แม่เพิ่ง ตาหวังยายรุ่น แล้วก็จะข้ามมาเฮ็ดแบบนี้ น้องคงจะจื่อจะจดจำฮีตคองประเพณีอันดีงาม พ่อผู้แม่เพิ่งนอกจากจะสอนน้องให้ฮู้จักการฮ้องรำทำเพลง การใช้ชีวิตอยู่ในสังคมแล้ว ก็ยังสอนให้สืบทอดประเพณีวัฒนธรรมอันดีงามของชาวลาวแล้วก็ชาวไทยเอาไว้ นี่คือเหตุการณ์ดีๆ ที่ควรมานำเสนอ ซึ่งเอามาเปรียบกันแล้ว เด็กน้อยอายุส่ำนี้คงบ่ได้ขี้เล็บของน้องธิดาลาวเนาะ การที่คนเป็น เขาเอิ้นว่าหยังก็ ลูกกตัญญู เป็นรุ่นที่สืบทอดประเพณีวัฒนธรรม บ่ว่าการร้องการรำ การใช้ชีวิต การเคารพนับถือผู้ใหญ่ ก็คือน้องเฮ็ดได้ดีกว่าเด็กในวัยเดียวกัน ข้อยกล้าฟันธงในจุดนี้เลยเนาะ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคน ไผกดไลค์กดแชร์ ไผกดติดตาม ไผบ่กดข้ามโฆษณา คนนั้นจะโชคจะหมาน จะถืกหวยรวยเบอร์ ไผเข้ามาคอมเมนต์แสดงความคิดความเห็นเนาะ ส่งสัญลักษณ์ให้กำลังใจกัน คนนั้นจะมีสุขภาพแข็งแรงร่ำรวยคือกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี